ఫ్రెండ్స్ బాగున్నారా? మీరు చూస్తున్నది కడతాల్ విలేజ్ బైక్ మెకానిక్ యూట్యూబ్ ఛానల్ ఫ్రెండ్స్. నా పేరు యాదగిరి. ఫ్రెండ్స్, మనం ఈరోజు బైకుకు ఇంజెక్షన్ ఇస్తే బండి మైలేజ్ ఇస్తుందా, దాంతోపాటు హెడ్ క్లీన్ అవుతుందా, లేకపోతే బోర్ మీద పిస్టింగ్ పైన ఉండే డస్ట్ మొత్తం నిజంగా పోదా అనేది 100% అనేది మీకు క్లారిటీ అనేది 100% అయితే చెప్తా. ఎందుకంటే ప్రతిరోజు నాకు వాట్సాప్లో దాదాపు ఒక 10 మంది దాకా నాకైతే మెసేజ్ పెడతారు, అన్న ఇట్లా ఇంజెక్షన్ ఇప్పించుకుంటే నిజంగానే మా బండి మైలేజ్ ఇస్తుందా, నిజంగానే కంపల్సరీగా మా బండికి ఆ కార్బన్ నిజంగానే పోతుందా, 100% కార్బన్ పోతే మైలేజ్ అనేది పక్కా వస్తుందా అని చెప్పేసి అయితే చాలామంది అయితే నాకు మెసేజ్ పెడతా ఉంటారు అనమాట. దాని గురించి అనేది నేను వీడియో అయితే చేస్తున్నా. ఎవరిని ఉద్దేశించి అయితే చేయట్లేదు అనమాట. జస్ట్ మీకు ఇన్ఫర్మేషన్ అనేది కరెక్ట్ ఇన్ఫర్మేషన్ అనేది అందిద్దామని చెప్పేసి ఎవరిని కించపరచట్టు అయితే చేయట్లేదు వీడియో అయితే. ఒక్క విషయాన్ని అయితే మీరు గుర్తుపెట్టుకోండి, సరేనా? ఏంటి అంటే మనం ఈ ఇంజెక్షన్ ఇచ్చినాం అనుకోండి, ఇంజెక్షన్ ఇస్తే పర్ఫెక్ట్ అయితే మనకు బండి మైలేజ్ అయితే వస్తుందా, హెడ్ లోపల మనకు ఆ కార్బన్ అనేది పోదా అనేది మీకు 100%. హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నది కడతాల్ విలేజ్ బైక్ మెకానిక్ ఛానల్. మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, అలాగే పక్కన కనిపిస్తున్న బెల్ ఐకాన్ బటన్ని క్లిక్ చేయండి. మా ఛానల్ని సబ్స్క్రైబ్ చేయడం ద్వారా మా లేటెస్ట్ వీడియోస్ మీరు మిస్ కాకుండా ఉంటారు. అలాగే మీకు ఎలాంటి డౌట్స్ ఉన్నా మా వాట్సాప్ నెంబర్కి వాయిస్ మెసేజ్ చేయండి. మా వీడియోస్ని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్ యూ. నాకు ఒక వాట్సాప్లో దాదాపు ఒక నెల నుంచి అయితే ఒకటే నాకు మెసేజ్లు అయితే వస్తున్నాయి అనమాట. మనకు ఎన్ఆర్ కార్బన్ ఇంజెక్షన్ ఏమో ఇస్తారు కదా, ఆ ఇంజెక్షన్ చేస్తే బండి నిజంగానే మనకు హెడ్ లోపల ఉండే కార్బన్ అనేది మొత్తం రిమూవ్ అయిపోయి 100%గా మైలేజ్ అనేది వస్తుందా అని చెప్పేసి అయితే చాలామంది మెసేజ్ అయితే పెడతా ఉంటారనమాట. నేను ఎవరికి రిప్లై చేయలేదు, రియల్ మాట ఎవరికి రిప్లై చేయలేదు. ఎందుకంటే నేను అలాంటివి అయితే నమ్మను అనమాట మ్యాక్సిమం అయితే. అది ఏంది ఏం కథ అనేది క్లారిటీ అయితే మీకు ఒకటి అయితే చెప్తా ఈరోజు అయితే. ఎందుకంటే నేను ఎవరిని ఉద్దేశించి అయితే వీడియో అయితే చేయట్లేదు. ఈ ఒక్క విషయాన్ని అయితే మీరు గుర్తుంచుకోండి. ఎందుకంటే ఎవరిని టార్గెట్ చేసి అయితే వీడియో చేసిండు అని మాత్రం ఎప్పుడు అనుకోవద్దు. ఎందుకంటే జనానికి ఒక మంచి ఇన్ఫర్మేషన్ అనేది అందించాలి అని చెప్పేసి అయితే నా ఉద్దేశం. ఇది ఒక్కటైతే గుర్తుపెట్టుకోండి, సరేనా? ఇప్పుడు ఈ ఇంజెక్షన్ అనేది ఎవరు కనిపెట్టారు? ఎవరో మార్కెట్లకి 100 రకాలుగా వస్తూ ఉంటాయి. మీకు మైలేజ్ పెంచుకోనికి ఇది చేయాలి అది చేయాలి అని చెప్పేసి ఎవరెవరో తయారు చేసి పంపిస్తూ ఉంటారు. మార్కెట్లోకి వచ్చే ప్రతి ఐటమ్ని మాత్రం నమ్మొద్దు. ఒక్కటి నేను చెప్పేది మాత్రం అది. ఎందుకంటే ఇది సపోజ్గా ఇప్పుడు నా దగ్గర హీరో హోండా ప్యాషన్ ప్లస్ బండి ఉంది. సరే, హీరో హోండా ప్యాషన్ ప్లస్ కానీ హోండా షైన్ కానీ మామూలుగా వేరే కంపెనీల బండి ఉంటాయి కదా, ఆ కంపెనీ అయినా కనిపెట్టిండు ఇది, దాన్ని మనం నమ్మొచ్చు. ఎందుకంటే 100% వాళ్ళు రిజల్ట్ తెలుసుకున్న తర్వాతనే మార్కెట్లకు అనేది ఇచ్చిపెడతారు, అవునా కదా? మనకి ఈ బండి కూడా అట్లా తయారై వచ్చిందే, వాళ్ళు వాడిన తర్వాతనే మన తానికి వచ్చింది, సరేనా? బయట ఇలాంటి ఇంజెక్షన్స్ అయితే చాలా దొరుకుతాయి. మీరు వేయించుకుంటామంటే చాలామంది వేయించుకుంటూ ఉంటారు అనమాట. మైలేజ్ పెరగాలంటే కొన్ని మార్గాలు ఉంటాయి, దాంట్లో కూడా చెప్తాను మీకు అర్థమవుతాటైతే. హీరో హోండా కంపెనీ వాడు కనిపెట్టిండు అంటే మనం 100%గా ఇంజెక్షన్ అనేది వేయించుకోవచ్చు. బజాజ్ కంపెనీ అయినా కనిపెట్టిండు అంటే మనం వేయించుకోవచ్చు. అంటే వాళ్ళు 1-2 సార్లు ఆలోచించి మనకు మంచి ఇన్ఫర్మేషన్ అనేది అందిస్తారనమాట. ఎందుకంటే మనకి ఇట్లనే ఈ బైక్ తయారైంది, ప్రతి ఒక్కటి అయితే కనుక్కొని అయితే మార్కెట్లోకి అయితే ఇచ్చిపెట్టారు అనమాట. ఇట్లాంటి ఇంజెక్షన్స్ చాలామంది మేము కనిపెట్టినాం అని చెప్పేసి అయితే ఇంజెక్షన్ ఇచ్చి డబ్బులన్నీ వేస్ట్ చేస్తారు. ఈ ఒక్క విషయాన్ని అయితే మీరు గుర్తుంచుకోండి. ఎందుకంటే నేను 2004 ఎక్కిన పనికి, మెకానిక్ పనికి నాకు అనుభవం ఉన్నంత వరకు చెప్తున్నా, 100% ఈ ఇంజెక్షన్లు ఇస్తే మైలేజ్ వస్తుంది అనేది మొత్తం పేకు, 100% పేక్. ఇది మీకు తెలిసిన ప్రతి ఒక్క మెకానిక్ దానికి అడగండి, 100% ఇది పేకు. ఇది ఎప్పుడు కూడా ఇవ్వద్దు బండికి, మీకు తెలుసో తెలియదు. మీకు దీనివల్ల ఇంకో బోర్ పోవడానికి అవకాశం ఉంటుంది. ఇంకొకటి ఏంటంటుకున్నాం, హెడ్ లోపల ప్రాబ్లమ్స్ కూడా వస్తాయి. హెడ్ లోపల ఎలాంటి ప్రాబ్లమ్స్ వస్తాయంటే బండి ఆగిపోయే ప్రాబ్లమ్స్, అలాంటి ప్రాబ్లమ్స్ కూడా చాలా వస్తాయి అనమాట. మీ ఒక్క విషయాన్ని అయితే గుర్తుపెట్టుకోండి, సరేనా? ఇంకొకటి ఏంటి అని అంటే, సరే మీకైతే ఇంజెక్షన్ ఇప్పించుకోవాలని ఉన్నారు కదా, ఈ ఇంజెక్షన్ ఇస్తే ఇంజెక్షన్ లోపలికి వెళ్ళి ఏమవుతుంది తెలుసా? ఇప్పుడు ఈడ ఇంజెక్షన్ ఇస్తారు, ఇక్కడ సైడ్ అయితే ఇక్కడ కనబడుతుందిగా పైప్ అయితే, ఇక్కడ సైడ్ అయితే ఈడైతే ఇంజెక్షన్ అయితే ఇస్తారు. ఇచ్చిన తర్వాత ఇక్కడ నుంచి ఈ హెడ్ లోపలికి వెళ్తుంది. హెడ్ లోపలికి వెళ్తుంది కదా, ఈ హెడ్ లోపలికి వెళ్ళినప్పుడు ఇందులోకి పెట్రోల్ వస్తుంది, ఇందులోకి మనం ఇంజెక్షన్ ఇస్తాం. ఇంజెక్షన్ ఇచ్చినప్పుడు ఇందులోనే ఏమవుతుంది, అక్కడ సైడ్ నుంచి ప్లగ్ ఉంటుంది కదా, ప్లగ్ ఇది లోపల పోయి మండిపోతుంది. ఇప్పుడు ఈ ఇంజెక్షనే కాదు, నువ్వు వాటర్ అది బండి ఎక్సిలేటర్ ఫుల్ రేజ్ చేసినాం అనుకో, అది లోపల హీటుకు కాలిపోయి సైలెన్సర్ గుంటా బయటకు వస్తుంది. ఈ యొక్క చిన్న లాజిక్ అనేది మిస్ అయిపోతారు మీరు. ఏంటి అంటే ఈ ఇంజెక్షన్ ఇచ్చినా కూడా లోపలికి పోయి కాలిపోతుంది, 100% కాలిపోతుంది. అది ఏమంటారు, హెడ్ లోపల వాల్స్ వస్తాయి కదా,
వాల్స్ లోపల మీకు అది రిమూవ్ అవుతుంది ఇది రిమూవ్ అవుతుంది అని చెప్పేసి అవ్వద్దాం. పేక్ చాలా అంటే చాలా పేక్ వీడియోలు అయితే చాలా చేస్తారు. ఆ వీడియోస్ అయితే నేను వాట్సాప్లలో చూసిన. దాంతోపాటు ఏంటంటే చాలామంది అయితే మెసేజ్ పెడుతురా ఉన్నారనమాట, అన్న దీని గురించి ఒక వీడియో అనేది చేయనా నువ్వు కూడా అని చెప్పేసి చెప్పారు అనమాట. అందు గురించి అయినా ఒక వీడియో అయితే చేస్తున్నాను నేను జనరల్గా అయితే. ఇంకోటి ఏంటంటే మనకి ఇప్పుడు ఈడి వరకు వెళ్తుంది కదా, ఈడ మంట మంతది లోపల. ఎవరినన్నా అడగండి, ఇక్కడ సైడ్ మంట మంతది హెడ్ లోపల. మీరు కావాలంటే సైలెన్సర్ ఓపెన్ చేసి చూడండి, సైలెన్సర్ ఓపెన్ చేసి బండి రేజ్ చేసి చూడండి, కనిపిస్తుంది కదా సైలెన్సర్ నుంచి మంట మంతది కిందికి. నువ్వు ఫుల్ రేజ్ చేస్తే మంట అనేది కిందికి వచ్చేస్తుంది. అట్లా మంట మంతది అనమాట. లోపల స్పైరింగ్ జరిగి మనకు పెట్రోలు ఇంకా అందులోకించి మనకు పెట్రోల్ వస్తుంది కదా, హెడ్ లోపలికించి వాల్ ఓపెన్ అయినప్పుడు ఆటోమేటిక్గా ఫుల్ స్పీడ్ తిరుగుతాయి వాల్స్. అసలు కంటికే కనిపించవు, అంత స్పీడ్ తిరుగుతూ ఉంటాయి, కొట్టుకుంటూ ఉంటాయి. నువ్వు ఇంజెక్షన్ చేసింది కూడా, నువ్వు ఇంజెక్షన్ చేస్తావు కదా, చేసింది కూడా అన్మాత్రం సైలెన్సర్ కిందికి వెళ్ళిపోతుంది ఆటోమేటిక్గా. సైలెన్సర్ కొండ వెళ్ళిపోయి అది కారుకుంటా సైలెన్సర్ చిన్న హోల్ ఉంటుంది, ఆ హోల్లోకించి మొత్తం పడిపోతుంది. అంతే తప్పించి మీకు 100% అయితే మీకైతే ఇది హెడ్ లోపల అది మొత్తం రిమూవ్ అవుతుంది అనేది మాత్రం అబద్ధం. సరేనా? మీకు బ్లాక్ స్మోక్ ఎందుకు వస్తుంది, మాకు బ్లాక్ స్మోక్ వస్తుంది అని అన్నారు కదా. బ్లాక్ స్మోక్ ఎందుకు వస్తుంది అని అంటే మీకు ఒక మెయిన్ ఇంపార్టెంట్ ఈ ఒక్క విషయాన్ని గుర్తుపెట్టుకోండి. బ్లాక్ స్మోక్ రావడానికి 100 కారణాలు ఉంటాయి. ఎందుకోసము అని అంటే బ్లాక్ స్మోక్ అనేది మనం పెట్రోల్ ఎప్పుడైనా అయిపోయింది అనుకోండి, పెట్రోల్ అయిపోతే మనం ఏం చేస్తాం, ఏమన్నా పెట్రోల్ బంకులు వెళ్ళకుండా మామూలుగా లోకల్ పెట్రోల్ అనేది బాగా వాడుతూ ఉంటాం. మనకు అలవాటే కదా లోకల్ పెట్రోల్ వాడడం. ఆ లోకల్ పెట్రోల్ వాడినప్పుడు బ్లాక్ స్మోక్ రావడానికి అవకాశం ఉంటుంది. ఇంకొకటి ఏంటి అని అంటే మనకు పెట్రోల్లో 2 రకాలు ఉంటాయి. మీరు గుర్తుపెట్టుకోండి, పెట్రోల్లో 2 రకాలు. అంటే మీరు పెట్రోల్ కాడికి వెళ్ళారు అనుకోండి, పవర్ పెట్రోల్ అనేది ఉంటుంది, మామూలుగా నార్మల్ పెట్రోల్ అనేది ఉంటుంది. నార్మల్ పెట్రోల్ కొట్టించినాం అనుకోండి కంపల్సరీగా మనకి ఏదో ఒక టైంలో లైట్గా బ్లాక్ స్మోక్ రావడానికి అయితే అవకాశం ఉంటుంది. ఎందుకంటే ఒక మెకానిక్గా నేను మీకు చెప్పే సలహా అనమాట. అదే నువ్వు పవర్ పెట్రోల్ కొట్టించుకున్నావు అనుకో, నీకు ఎలాంటి బ్లాక్ స్మోక్ కానీ అలాంటిది అయితే ఏమీ ఉండదు అనమాట. అందుకే దానికి ఒక మనకు మామూలు పెట్రోల్ కన్నా ఆ పెట్రోల్ రేట్ అనేది కొద్దిగా ఎక్కువ రేట్ అయితే ఉంటుంది అనమాట. అందుకోసమని, ఎందుకంటే మనం ఎక్కువ శాతం అయితే నార్మల్ పెట్రోలే వాడతాం అనమాట. నార్మల్ పెట్రోల్ వాడితే కంపల్సరీగా వస్తుంది అనమాట. ఇంకొకటి ఏంటి అంటే హెడ్ లోపల వాల్స్ ఉంటాయి. వాల్స్ ఉంటాయి కదా, ఆ వాల్స్ మధ్యలో పుల్లల్లాగా ఉంటాయి కదా, లోపల గ్యాప్ లాంటిది సందు లాంటిది వచ్చినా కూడా మనకు బ్లాక్ స్మోక్ రావడానికి అయితే అవకాశం ఉంటుంది అనమాట. ఇదొకటి. అండ్ బ్లాక్ స్మోక్ రావడానికి 100 కారణాలు ఉంటాయి అనమాట. మా బండి బ్లాక్ స్మోక్ వస్తుంది అందుకే మా బండి మైలేజ్ ఇవ్వట్లేదు అని చెప్పేసి మీరు ఎప్పుడు కూడా అనుకోవద్దు అనమాట. బ్లాక్ స్మోక్ రావడానికి 100 కారణాలు ఉంటాయి. సరేనా? ఇప్పుడు ఓసారి ఏంటి అంటే మనకు ఫుల్ బ్లాక్ స్మోక్ వచ్చింది అనుకోండి, హెడ్ లోపల వాల్స్ ప్రాబ్లము, హెడ్ లోపల వాల్స్ అనేవి లీకేజ్ ఉంటాయి. దాంతోపాటు హెడ్ లోపల గైడ్స్ ఉంటాయి, ఆ గైడ్స్ కూడా ఖరాబ్ అయినా కూడా మీకు బ్లాక్ స్మోక్ అనేది రావడానికి అవకాశం ఉంటుంది అనమాట. మీరు ఈ ఇంజెక్షన్ ఇప్పించుకుంటేనే మాకు మైలేజ్ వస్తుంది అనేది మొత్తం పేకు. ఎందుకంటే నేను కూడా చూసిన చాలా వీడియోలు అయితే ఈ ఇంజెక్షన్ ఇవ్వగానే మాకు దాదాపు మాకు 10 కిలోమీటర్లు పెరిగింది, 20 కిలోమీటర్లు పెరిగింది. అంటే ఈ ఇంజెక్షన్ ఇస్తే అన్ని కిలోమీటర్లు వస్తే అసలు ఈ మెకానికల్ అనేది ఎవరు ఉండరు కదా, ఆ ఇంజక్షన్లు ఇచ్చుకొని బతారు కదా. ఒకసారి మీరు బాగా గమనించుకోండి. మీరు ఒక్కసారి ఈ ఇంజెక్షన్ గురించి అనేది షోరూంలో పోయి అడగండి, మీకు దగ్గరలో ఉన్న షోరూమ్కి పోయి అడగండి, నమ్మొచ్చా నమ్మరాదా అని చెప్పేసి వాళ్ళే నీకు క్లారిటీ ఇస్తారు. సరేనా? నేను ఇంతగానో చెప్పే అవసరం ఏం లేదన్నమాట. ఎందుకంటే జనాన్ని దోసుక తినొద్దు. మనం జనాన్ని దోసుక తింటే మనం తొక్కేవాడు పైనోడు ఉన్నాడు, అదొక్కటి గుర్తుపెట్టుకోండి. సరేనా? మనం జనాన్ని ఒకరిని మనం మోసం చేసినామంటే మనని పైనోడు పక్కా మోసం చేస్తాడు, 100% మోసం చేస్తాడు. ఈ జీవితంలో ఈ ఒక్క విషయాన్ని అయితే గుర్తుపెట్టుకోండి. సరేనా? ఎందుకంటే ఎప్పుడైనా జనానికి నేను మంచి వీడియోలే అందియాలి అని చెప్పేసి అయితే నేనైతే ట్రై చేస్తూ ఉన్నాను అనమాట. ఎప్పుడు కూడా నా ఛానల్ ఇప్పటివరకు అయితే చూడండి, ఎప్పుడు కూడా ఇంత పేక్ వీడియో అయితే ఎప్పుడు పెట్టా. ఎందుకంటే 100% నిజం వీడియోనే ఉంటుంది. ఈ వీడియో మీకు నచ్చినా నచ్చకపోయినా అయితే ఇదైతే 100% నిజం. సరేనా? ఎందుకంటే మీకు మంచి ఇన్ఫర్మేషన్ అనేది అందియాలి అనేది నా ఉద్దేశం అనమాట. ఇప్పుడు మీకైతే నేను హెడ్ లోపల వాల్స్ అనేది పిస్టింగ్ లోపల ఎట్లుంటుంది అనేది మాత్రం చూపిస్తాను. సరేనా? ఇదైతే మామూలుగా నేను ఇంజెక్షన్ అయితే పెట్టుకున్నాను అనమాట. అంతే, నేనైతే తయారు చేసింది అయితే ఏమీ కాదు, జస్ట్ షాంపిల్ కోసం మాత్రం పెట్టింది ఇది. సరేనా? ఎందుకంటే అన్న తయారు చేసిందేమో అన్న చేతిలో ఉన్నది ఇప్పించుకుంటే బాగుంటుందని అనుకునేరు. ఇది మొత్తం ఉత్తదే, దీన్ని అస్సలు నమ్మ. నేను నా జీవిత కాలంలో దీన్ని అస్సలు నమ్మ. అర్థమైందా? మైలేజ్ రావాలంటే కొన్ని ట్రిప్స్ ఉంటాయి. ఏం చేయాలి బండికి అని అంటే ఈ ఇంజక్షన్ ఇప్పించుకుంటున్నట్టే దాదాపు 1000 రూపాయల నుంచి 700 నుంచి 800 మధ్యలో అంట. నాకు కూడా తెలియదు రేటు కరెక్ట్గా, 700 800 1000 రూపాయలు అన్నట్టు విన్నా వాట్సాప్లో. సరే,
700 అది కూడా మూడు సార్లు 4 సార్లు ఇప్పించుకోవాలంట ఇంజక్షన్. సరే మనం ఒక బండి మైలేజ్ రావాలంటే మనం ఏం చేయాలి తెలుసా? ఫస్ట్ ఆఫ్ ఆల్ నా నిజాయితీతో చెప్తా, 100% గుర్తుపెట్టుకోండి. ఇది ఒక్కటి ఏంది అని అంటే, ఒక బండి మైలేజ్ రావాలి అని అంటే బండి టైం టు టైం అనేది సర్వీసింగ్ చేయించుకోండి. టైం టు టైము అని అంటే 2500 తిరగంగానే మనం బండి ఇంజన్ ఆయిల్ అనేది పర్ఫెక్ట్ ఆయిల్ ఓపించుకోండి. టైం టు టైం అనేది ఆయిల్ చేంజ్ చేసుకోండి. దాంతోపాటు చైను లూజ్ ఉందా, బ్రేక్ లూజ్ ఉందా, మనకి ఎక్సిలేటర్ కేబుల్ టైట్ ఉందా, క్లచ్ కేబుల్ ఏమైనా టైట్ ఉందా, ఇవి చెక్ చేసుకోండి. సరేనా? ఇవన్నీ చెక్ చేపిస్తే మీకు 1000 రూపాయలు బిల్ అవుతుందేమో మామూలుగా సర్వీసింగ్ చేస్తే. మామూలుగా అంతా కూడా కాదు, అందాదా లెక్కన ఈ ఇంజక్షన్కి ఇట్లా మీరు ఇన్ని డబ్బులు అన్నీ వేస్ట్ చేస్తారు. అదే మీ బండి మీద ఇంట్రెస్ట్ పెట్టి ఇంజన్ ఆయిల్ అనేది పర్ఫెక్ట్ ఓపించుకొని బండి అనేది కరెక్ట్ టైం టు టైం అనేది సర్వీసింగ్ చేయించుకుంటే మీకు బండి మైలేజ్ ఎందుకు రాదు? 100% అనేది వస్తుంది అనమాట. మనం ఇంజన్లో ఆయిల్ వేసకపోయాము, ఆయిల్ వేయకుండా కొడుతూ ఉంటాం, నడుపుతూ ఉంటాం, మైలేజ్ ఎక్కడికి వస్తుంది? మైలేజ్ రాదు, తొక్కరాదు, ఉన్న బోర్ పోతుంది, పిస్టింగ్ పోతుంది, హెడ్ కూడా అన్నీ పోతుంది. ఇంకెక్కడికి వస్తుంది మైలేజ్? ఇలాంటి ఇంజక్షన్స్ అప్పుడు ఇప్పించుకుందామని ముందుకు పోతే ఏం పాస్ అవుతాయి అనుకుంటారా? ఏవి పాస్ కావు. అర్థమైందా? ఒక మంచి మెకానిక్ ఏది చెప్తుండో అదైతే 100% అయితే నమ్మండి. నేనైతే మీకు దగ్గరలో అయితే లేను, మీకు తెలిసిన మంచి మెకానిక్ని అయితే అడగండి. ఇంజక్షన్ నిజం నమ్మొచ్చా నమ్మరాదా అనేది 100% ఆయన చెప్తాడు. సరేనా? మీకైతే ఒక షాంపిల్ అయితే ఇప్పుడైతే చూపిస్తా. ఆ హెడ్ లోపల మేము కార్బన్ అనేది మేము ఎట్లా రిమూవ్ చేస్తామనేది చూపిస్తాం. ఇది పిస్టింగ్ అనమాట. ఇది పిస్టింగ్. ఈ పిస్టింగ్ అనేది కార్బన్ చూడు ఎట్లా పట్టింది. కార్బన్ అంటే ఇది కార్బన్ అంటారు. మామూలుగా మేము కార్బన్ ఎట్లా క్లీన్ చేస్తాం తెలుసా? ఇది కార్బన్ అనేది ఉత్తనే పోదు, అన్మాతం ఇట్లా ఏదో కెమికల్ వస్తానో అన్మాతం వెళ్తారు అనుకుంటారా? అట్లా వెళ్ళదు. కెమికల్ కాదు, ఇట్లా యాక్సర్బేట్ తీసుకోవాలి, బర్ర గీక్తాం మేము ఇట్లా పెట్టి ఇట్లా ఇదో ఇట్లా పెట్టి ఇట్లా తీస్తే ఇగో ఇంత టైట్ ఉంది చూసిరా? ఒకసారి చూడు, కరెక్ట్ చూడరు మీరు. ఇగో ఇంత కసిగా వస్తుంది. దీన్ని కార్బన్ అంటారు. ఇది కార్బన్ అనమాట. నేను మామూలు పిస్టింగ్ తీసుకొని మీకు చూపిస్తాను. నేను సింపుల్ అయితే ఇగో ఈ పిస్టింగ్ ఉన్న పైన ఉన్న తుప్పు మొత్తం తీసేస్తుందంట. ఇంత టైట్ ఉంటుంది. ఎట్లా పోతుంది ఇది? మీరు ఒకసారి మీకు డౌట్ రావచ్చు. ఇంజక్షన్ అయితే నేను ఆల్రెడీ చెప్తున్నా కదా, ఎవరైతే నాతో ఛాలెంజ్ చేద్దాం అనుకుంటారో 100% నేను అలా ముందర పడతా. ఏంది అంటే, సరే నా దగ్గర ఒక బండి ఉంటుంది, ఆ బండికి అనేది ఇంజక్షన్ ఏమని చెప్పండి. ఆ ఇంజక్షన్ ఇచ్చిన వీడియో, దాంతోపాటు ఆ హెడ్ ఇప్పి దాని లోపల కార్బన్ పోయిందా పోలేదని కూడా నేను 100% చూపిస్తాను మీకు. ఎవరైతే ముందుకు వస్తారో నా దగ్గరకు రారి. నా అడ్రస్ కూడా ఈ కింద వీడియో కింద డిస్క్రిప్షన్లో ఇస్తా, రండి. నా షాప్ లొకేషన్ కూడా పెడతా, రండి. నేను 100% అయితే మీకు చూపిస్తా. ఇంజక్షన్ ఇచ్చిన తర్వాత పోయిందా పోలేదా. 3 డోసులు కాదు, 5 డోసులైనా 10 డోసులైనా ఇయ్యిరి. సరేనా? నా బండే ఇస్తా, నా బండికే ఇయ్యిరి. హెడ్ లోపల ఓపెన్ చేసి చూపిస్తా మీకు 100%. ఎందుకంటే ఇంజన్ చేసిన బండికైనా పర్వాలేదు, ఇంజన్ చేస్తాం కదా, ఇంజన్ చేసిన బండికైనా వారం రోజులు నడిపినా కూడా ఇట్లాంటి కార్బన్ వస్తుంది. అది కామన్, పట్టించుకోవద్దు, కామను. ఎందుకంటే సైలెన్సర్ గుంట ఎక్కువ వచ్చింది అనుకోండి ఆటోమేటిక్ సైలెన్సర్కి కొట్టేస్తూనే ఉంటుంది, ఉంచదు. అర్థమైందా? కాలిపోతూ ఉంటుంది, ఉంచదు అనమాట. ఇగో ఇది ఇంత డస్ట్ పట్టింది. ఇది పిస్టింగ్కి. మామూలుగా హెడ్ అంటే నేను బైక్ హెడ్ తీసుకురాలేదు, వేరే హెడ్ తీసుకొచ్చిన. మామూలు హెడ్ ఇది, మామూలు బండి, సూపర్ ఎక్సెల్ది. ఆ బండికైనా ఈ బండికైనా డస్ట్ మాత్రం సేమ్ పడుతుంది. ఇది చూడండి, ఇది మామూలు చేతితోటిగో, మామూలుగా నేను ఏం లేదు నా చేతికి, చూడండి నా చేతికి అయితే ఏమీ లేదు. ఇగో ఇంత కసిగా అన్నా కూడా, ఇగో ఈ ఏళ్ళతోటి అన్నా కూడా అసలు ఏం రిమూవ్ అవ్వట్లేదు. అసలు మేము ఏం చేస్తాం, ఇట్లా క్లీన్ చేయాలంటే ఆక్సర్బైట్ పెట్టే క్లీన్ చేస్తాం. ఎప్పుడైనా పర్వాలేదు, ఏ మెకానిక్ నన్ను అడగండి. మీరు హెడ్ ఇప్పిన తర్వాత హెడ్ ఎట్లా క్లీన్ చేస్తారన్నా అంటే ఆక్సర్బైట్ పెట్టి క్లీన్ చేస్తామని అంటారా? లేకపోతే మేము ఇట్లా ఇంజక్షన్స్ ఇచ్చి మేము క్లీన్ చేస్తామన్నా అని చెప్తారా? సరేనా? అట్లా ఎవరు చెప్పరు. మేము ఆక్సర్బైట్ తోటే క్లీన్ చేస్తామన్నా, లేదనుకో స్కూల్ ఎవరు కానీ ఏదన్నా కానీ పెట్టి క్లీన్ చేస్తామన్నా, టైట్గా ఉంటుంది వెళ్ళదు అని చెప్తారనమాట. ఇంత టైట్గా ఉన్నది వాళ్ళకి ఇంజక్షన్ ఇవ్వగానే ఎట్లా వెళ్తుంది అని చెప్పేసి నా డౌట్కు క్లారిటీ చేయండి. ఇంకొకటి ఏంది అని అంటే, ఇప్పుడు ఇదంతా ఉంది కదా, ఇదంతా డస్ట్ కదా, ఈ లోపల పోయి మంట మండుతుంది అనమాట. మంట మండినప్పుడు పెట్రోలే మంట మండిపోతుంది, మంటకు ఎలాంటి శక్తి కూడా ఆగదనమాట. మీకు ఒక విషయం తెలుసా? మంటకు ఇంట్లో ఇంజక్షన్ వేసినప్పుడు ఇంట్లో మంట మండింది, ఈ హెడ్ లోపల మంట మండినప్పుడు అది కూడా కాలిపోతుంది. కానీ
ఇంజెక్షన్ ఇచ్చిన అది కూడా కాలిపోయి సైలెన్సర్ కూడా బయటకు వచ్చేస్తుంది. కానీ అది పక్కా ఉండి మొత్తం సాఫ్ చేసి క్లీన్ చేసి ఎట్లా క్లీన్ చేస్తారు చెప్పండి? ఫుల్ టైట్ ఉంటుంది కార్బన్ అనేది మీరు ఎప్పుడు కూడా పెట్టుకోకండి. మాకు ఇంజెక్షన్ ఇస్తేనే మైలేజ్ వస్తుంది, అట్లా వస్తుంది, ఇట్లా వస్తుంది అని అన్ని ఫేక్ వీడియోలు అవన్నీ చూసి మీరు పరిచయం కాకండి, సరేనా? నా నిజాయితీతో చెప్తున్నా. మీరు ఏనన్నా పర్వాలేదు, ఏనన్నా కనుక్కోండి. నేను అవద్దామంటే నేను ఈ వీడియో చేయాలని చాలా రోజుల నుంచి అనుకుంటున్నా. పోనీలే అనుకుంటే ఇంకా విపరీతంగా అవుతున్నాయి అన్నమాట వీడియోస్ అయితే అవి. అందుకోసమనే అట్లా స్ప్రెడ్ కావద్దు. మంచే అందరికి తెలియాలి, కానీ చెడు గురించి అయితే ఎవరు తెలియదు. చెడుకే మనం ముందుకు పోతాం, కానీ మంచికైతే ఎప్పుడు ముందుకోమన్నమాట. నా సబ్స్క్రైబర్స్కి అందరికీ నా ఒక చిన్న విన్నపం అన్నమాట. ఎందుకంటే మీరు ఇలాంటి ఇంజెక్షన్ దగ్గరికి అయితే పోకండి. టైం టు టైం అనేది ఆయిల్ చేంజ్ చేయించుకోండి, సర్వీసింగ్ చేయించుకోండి. బండికి ఏమైనా బ్రేక్ పోయిందా, బ్రేక్ లైనరు, మనకు బండిలో ఏమేమి ప్రాబ్లమ్స్ వస్తాయి అనేది పక్కా మెకానిక్ని కనుక్కోండి. మెకానిక్తో సలహా తీసుకొని మంచిగా ఆ ఇంజన్ ఆయిల్ అయితే ఇవ్వండి. 100% అయితే మైలేజ్ అయితే ఇస్తుంది. ఎందుకంటే పెట్రోల్ రేట్ అయితే చాలా విపరీతమైన రేట్ అయిందనమాట. ఎందుకంటే పెట్రోల్ రేట్ ఎక్కువైనందుకు ఎట్లా చేస్తే తక్కువ అవుతుంది అని చెప్పేసి, ఎట్లా చేస్తే మనకు మైలేజ్ ఇస్తుంది అని చెప్పేసి అయితే చాలామంది చర్చింగ్ చేస్తూ ఉన్నారు అనమాట. అందులో పేకుగా మొదలైందే ఇది ఇంజెక్షన్. పేకుది నమ్మొద్దు, 100% మీరు మోసపోతారు. ఆల్రెడీ ఇంజెక్షన్ ఇప్పించుకున్న వాళ్ళు అందరూ మోసపోయారు, మీరు కూడా మోసపోతారు. వద్దు, ఇంజెక్షన్ జోలికి వెళ్ళకండి. టైం టు టైం అనేది బండి సర్వీసింగ్ చేయించుకోండి. 2500 ఇరవగానే 100%గా సర్వీసింగ్ చేయించుకోండి. మీకు 100% మైలేజ్ అనేది వస్తుంది. నేను 1-2 సార్లు చెప్తున్నా. ఎందుకోసం చెప్తున్నానో మీరు అర్థం చేసుకోండి, సరేనా? నేను మెకానిక్ పని చేయబట్టి 2004 ఎక్కిన నేను పనికి. అప్పటి నుంచి ఇప్పటి వరకు నేను ఎన్ని బండ్లు చూసుంటా, ఎంత అనుభవం ఉంటుంది మీరే చూసుకోండి, సరేనా? నా అనుభవం పూర్తిగా చెప్తున్నా, సరేనా? ఇంకొకటి ఏంటంటే ఇగో వాల్స్ అని చెప్తే కదా, హెడ్ లోపల వాల్స్. ఇగో కార్బన్ అనేది ఏడుంటుంది కార్బన్. ఇక్కడ కూడా ఉంటుంది కార్బన్. కనిపిస్తుందా? ఇగో ఈ బ్లాక్ ఇదే కార్బన్. ఇదే కార్బన్ అంటారు. ఇగో ఇక్కడ ఉన్నది కూడా ఈ పుల్ల. ఇప్పుడు మీకు కరెక్ట్గా అర్థమైతే అది చెప్తా చూడండి. ఇది ఎంత స్పీడ్ కొట్టుకుంటుంది తెలుసా? ఇవి అసలు నీ కంటికే కనిపించవు. ఇవి కొట్టుకునే స్పీడ్కి మీ కంటికే కనిపించవు. ఇది కిందికి పై కొట్టుకుంటూ ఉంటుంది. ఇది పెద్దవాళ్ళు, ఇది చిన్నవాళ్ళు. పెద్దవాళ్ళు అనేదేమో కార్బేటర్ సైడ్ నుంచి ఉంటుంది, చిన్నవాళ్ళు అనేది సైలెన్సర్ సైడ్ ఇట్లుండి కొట్టుకుంటా ఉంటాయి. కిందికి పై కొట్టుకుంటా ఉంటాయి. ఈ లోపల అనేది ఇదేమో పెట్రోల్ అనేది ఇసిపెడతా ఉంటుంది బయటికి. ఇదేమో ఈ లోపల మంట మండిన గాలి అనేది బయటికి ఇసిపెడతా ఉంటుంది. లోపల ఏం జరిగినా కూడా బయటికి తన్నేస్తూ ఉంటుంది. కార్బన్ కానీ ఏది కానీ తన్ని పడేస్తూ ఉంటుంది. అంత స్పీడ్గా కొట్టుకుంటూ ఉంటుంది అనమాట. అంతే. ఈ కార్బన్ అనేది ఎట్లా రిమూవ్ అవుతుంది నాకు చెప్పండి, అదొకటి. ఇగో ఇది ఇప్పుడు ఒకసారి చూడండి, ఇంత ఇగో యాక్సలరేట్ పెట్టినా కూడా వెళ్ళట్లేదు. ఇంకేడికని వెళ్తుంది తొక్క. ఇగో ఇంత గట్టిగా ఉంది చూడండి. మామూలు నేను వాల్స్ తీసుకొని చూపిస్తున్నా మీకు, సరేనా? ఇగో ఇట్లా పెట్టి ఇంత గట్టిగా పెట్టి క్లీన్ చేస్తున్నా చూడు, రావట్లేదు. ఇగో ఇంకొకటి ఏంది, ఈడ కార్బన్ ఉంటుంది. ఈడ కామన్గా వస్తూనే ఉంటుంది. హెడ్ లోపల కామన్గా వస్తూనే ఉంటుంది. మీరు నమ్మరో, ఇది మనం ఏంది ఇంజన్ చేసిన బండికి ఒక నెల తర్వాత ఓపెన్ చేసి చూడండి, 100% కార్బన్ ఉంటుంది. కార్బన్ లేని బండి ఏది ఉంటుంది? 100% బండి ఉంటుంది. కొత్త బండి కూడా ఉంటుంది. ఫిస్టింగ్ పైన కంపల్సరీగా వస్తుంది అనమాట కామన్గా, సరేనా? దాన్ని పట్టుకొని మీరు అది ఇంజెక్షన్ వేస్తే మైలేజ్ ఇస్తుంది, అట్లా ఇస్తేనే అట్లా అవుతుంది అంటే అన్నీ వేస్ట్ మాటలు. అవన్నీ అవుతాయి అనమాట. అవన్నీ నమ్మకండి. మీరు టైం టు టైం అనేది సర్వీసింగ్ చేయించుకోండి. మీకు 100% మైలేజ్ ఇస్తుంది. ఒక మంచి మెకానిక్ నమ్మండి, 100% ఇస్తాను అనమాట. ఇలాంటి ఫేక్ వీడియోలు చూడకండి. అందరికీ నేను చెప్పేది ఒకటే, మీరు 100% ఇలాంటి ఇంజెక్షన్స్ గురించి ఇచ్చిపెట్టేసండి, నమ్మకండి. అన్ని ఫేకు, అవన్నీ నమ్మకండి. మార్కెట్లకు ఎన్నో వస్తూ ఉంటాయి. ప్రతి ఒక్కటి మైలేజ్ పెంచుతుంది అని చెప్పేసి మాత్రం ఎప్పుడు నమ్మకండి. మార్కెట్లో దొరికే ప్రతి వస్తువు కానీ నమ్మకండి. 100%గా కంపెనీ వాడు తీసిండు, షోరూమ్ వాడు మాత్రం తీసిండు. షోరూమ్ వాడు తీస్తే 100% నమ్మండి. దానికి గ్యారంటీ ఇస్తాను నేను. ఎందుకంటే వాడు 100 రకాలుగా ఆలోచించి తీస్తాడు. మనకు బండి కనిపెట్టింది కూడా అట్లనే వచ్చింది. ఒక్క విషయాన్ని అయితే గుర్తుపెట్టుకుని ఫస్ట్ చెప్తున్నా, లాస్ట్లో కూడా చెప్తున్నా, సరేనా? మీరు 1-2 సార్లు ఆలోచించండి, సరేనా? ఇంజెక్షన్ ఇచ్చినా కూడా లోపలికి వెళ్ళి కాలిపోతుంది తప్పించి ఎలాంటి మైలేజ్ రాదు. 100% నిజం ఇది. మీరు ఏ మెకానిక్ దానికన్నా వెళ్ళి కనుక్కోండి ఇది, సరేనా? ఇది షోరూమ్ మోడ్ కనిపెట్టిండు లేదా పెద్ద శాస్త్రవేత్త కనిపెట్టిండు అంటే నమ్మొచ్చు.
ఎవడో బయట కొనికిసో గుట్టంగా కనిపెట్టినట్ట మనం ఎట్లా నమ్ముతాం? నమ్మొద్దు, అవన్నీ నమ్మొద్దు. అవన్నీ మనకు అవసరం లేవన్నమాట. సరేనా? నా సబ్స్క్రైబర్స్కి ఒక్కటే నేను చెప్పేది, ఇలాంటివి నమ్మకండి. మీరు మంచిగా ఉండండి, టైం టు టైం సర్వీసింగ్ చేయించుకోండి, మీకు 100% మైలేజ్ అనేది వస్తుంది. సరేనా? ఒక టైం టు టైం మెయింటైన్ చేయండి. బండి అనేది మనం నడిపేటప్పుడు 45 నుంచి 50 మధ్యలో పోతే మాత్రమే మైలేజ్ వస్తుంది. 70, 80, 90 కొట్టినాం అనుకో మైలేజ్ ఏ బండి రాదు. ఒకటి గుర్తుపెట్టుకోండి, మెయింటెనెన్స్ అనేది బండి పర్ఫెక్ట్ చేసుకొని బండి అనేది మెల్లగా నడిపితే 40 నుంచి 50 మధ్యలో వెళ్తే మాత్రం 100% మైలేజ్ వస్తుంది. సరేనా? నేను చాలా వీడియోలలో కూడా చేసిన, నేను మైలేజ్ వీడియోలు ఇంకా ముందు కూడా మీకు చాలా వీడియోలు అయితే చేస్తూ ఉంటాను. సరేనా? ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చింది అనుకోండి, లైక్ చేయండి. ఎట్లా మనమైతే ఈ వీడియోకి అయితే లైక్ వస్తాయి, డిస్లైక్ వస్తాయి నాకైతే తెలియదు. మీకు మంచిగా అనిపిస్తే లైక్ చేయండి, లేకపోతే డిస్లైక్ కొట్టేసేయండి. నేను దానికోసమే కూడా ఫీల్ కాను, ఎందుకంటే మీకు మంచి వీడియో అయితే అందించినానే నా ఫీలింగ్ అనమాట ఈరోజు అయితే. సరేనా? ఎట్లా మంచినైతే ఎట్లా మనం షేర్ చేయము, సరేనా? చెడునైతే ఎక్కువ షేర్ చేస్తాం అనమాట. అదే మనకున్న జనరల్ నాలెడ్జ్. సరేనా? మీకు దయ ఉంటే మీకు మంచిగా అనిపిస్తే, ఈ వీడియో మంచిగా అనిపిస్తే ఈ వీడియోని అందరికి షేర్ చేయండి. ఎందుకంటే ప్రతి ఒక్కరికి తెలిసే విషయం కాబట్టి అందరికీ షేర్ చేయండి. లేదు అనుకుంటే ఈ వీడియోని వదిలేసేయండి ఫ్రెండ్స్. సరేనా? ఓకే ఫ్రెండ్స్, ఈ వీడియో నచ్చుతుందని అనుకుంటున్నా. సరే, ఓకే, మరొక మంచి వీడియోతో అయితే మేము ముందుకు వస్తాం ఫ్రెండ్స్. ఓకే, ఉంటా, బాయ్.